เกิดอีหยังขึ้น อ๊ะอายผิดหวังอย่างหนัก หวังจะให้น้องสาวได้กินแซ่บๆ ว่าซั่น ผลสุดท้ายบ่ได้ดังใจ จักน้องได้กินทอดไข่หรือบ่น้อมื้อคืนนี้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ เป็นคลิปแรกแหกหมานเช้านี้ ตอนนี้ก็เวลา 8 โมงกว่าๆ แล้ว ส่วนสิได้เฮ็ดคลิปอ่านข่าวท่านผู้ชม เห็นตั้งแต่มื้อคืนนี้พุ้นละ แต่ว่าบ่ทันได้เฮ็ด เพราะว่ามันดึกมันดื่นแล้ว จึงเห็นการเคลื่อนไหวของน้องอ๊ะอายท่านผู้ชม ถ้าเอ่ยถึงอ๊ะอายก็ทุกคนก็คงจะฮู้แหละ เป็นศิลปินที่มีอายุน้อย อายุเพียงแต่ 13 ปี แต่ว่าสามารถมายืนอยู่บนเวทีหมอลำแข่งขันกันกับคนเป็นร้อยเป็นพัน แข่งขันกันในคนในองค์กรยังบ่พอ ไปแข่งขันกันกับกระแสชื่อเสียงกับศิลปินในวงอื่นๆ อีกตื่ม คันถ้าผู้ใดบ่มีความอดทน บ่มีความฝึกฝนหล่อหลอม คนนั้นก็คงจะสู้บ่ได้ คนนั้นก็คงจะไปบ่รอด แต่ว่าอ๊ะอายบ่แม่น อ๊ะอายนี่มีโอกาสมายืนอยู่จุดนี้แล้ว อ๊ะอายต้องเฮ็ดให้ได้ ต้องทำให้ได้ แต่กว่าจะมาถึงวันนี้ เสียน้ำหูฟายน้ำตา บ่แม่นธรรมดา ตั้งแต่มื้อแรกที่ผูกคอต่อแขน จนมาฮอดมื้อหนึ่งที่ขึ้นเวที รู้สึกว่าขี้คร้าน บ่ยอมซ้อม บาดขึ้นไปฮ้องแล้วฮ้องผิดฮ้องถูก จำเนื้อบ่ได้ จนบอสนก พงศกร ปี๊ดแตกอยู่ในบนเวทีตอนปีนั้น นับตั้งแต่วินาทีนั้นจนมาฮอดวินาทีนี้ อ๊ะอายบ่ให้ประวัติศาสตร์ซ้ำฮอยเด็ดขาด พัฒนาปรับปรุงแก้ไขตนเอง จนมายืนอยู่จุดนี้ได้ จนเฮ็ดให้บอสนกกับบอสนุยอมรับแบบบ่มีคำสงสัยอิหยังอยู่ในใจเลยนะ อ๊ะอายเฮ็ด พยายามจนเฮ็ดให้หัวหน้าวงยอมรับน่ะ จนตั้งฉายาว่าบอสน้อย เก่งขนาดใด ดีขนาดใด ชื่อเสียงไปถึงไส จึงเฮ็ดให้เขาเจ้ายอมรับและตั้งให้ว่าเป็นบอสน้อย เป็นผู้สืบทอดของวงหมอลำเสียงวิหคในอนาคตเลย คนที่จะมาอยู่จุดนี้ได้ คนที่จะเป็นผู้สืบทอดได้ มันบ่แม่นว่าเด็กน้อยปกโลกเปกเลขใด หัวกะโหลกกะลาใด ต้องเป็นผู้ที่มีความรู้ความสามารถเท่านั้น อ๊ะอายผ่านแล้ว มื้อวานนี้ หลังจากที่อ๊ะอายน่าจะไปโรงเรียนบ่ หรือว่าพักผ่อนหย่อนใจกลับคืนมา ฮู้ว่าพวกเจ้าอ๊ะอายเฮ็ดหยัง ในวัย 13 ปี แทนที่นะ คนในวัย 13 ปีนะ ผู้หลักผู้ใหญ่บ่ต้องการอิหยังหลายดอก ขอให้เจ้าดูแล หรือว่าเฮ็ดหน้าที่ให้มันล่อน เป็นคนดีของพ่อของแม่ บ่ต้องทะเยอทะยาน บ่ต้องไปสร้างปัญหาให้กับสังคม พ่อแม่ขอแต่เท่านี้แหละ บ่ได้ขออิหยังหลาย แต่น้องอ๊ะอายน่ะ ทำภาระหน้าที่ตนเองให้มันรอด รอด ขึ้นเวทีก็ได้ เป็นคนดีของครอบครัว อันที่สามมาช่วยดูแลน้องๆ มื้อวานนี้เห็นน้องๆ อยากกินข้าว อ๊ะอายก็เลยไปทอดไข่ ภาษาลาวเอิ้นว่าไปจืนไข่ จืนไข่เพื่อจะเอามาให้น้องสาว ความจริงแล้วพ่อๆ แม่ๆ บ่ต้องการจั่งซั้นดอก พ่อๆ แม่ๆ ต้องการว่าอ๊ะอาย 13 ปีน่ะ แต่งอยู่ครัวกินให้ตนเองกินได้โดยที่บ่ต้องรบกวนผู้ปกครองน่ะ คนอื่นก็ดีใจแล้ว พ่อๆ แม่ๆ ก็ดีใจ พ่อนกก็ดีใจ แต่อ๊ะอายบ่ สำหรับสิให้ตนเองกินนี่ อ๊ะอายล่อนตัวเองแล้ว อ๊ะอายดูแลตัวเองได้แล้ว แต่อ๊ะอายพยายามจะช่วยดูแลน้องๆ ทั้งสองคน มิลินและก็ชามิน โดยมื้อวานนี้ไปทอดไข่ อ๊ะอายเคลื่อนไหวเมื่อ 11 ชั่วโมง บอกว่า อุตส่าห์ทอดไข่ให้น้อง ว่าสิให้กินกันแซ่บๆ สรุปไข่ไหม้ มิลิน ปรี มันหยังนี่ ปรีชามน ว่าซั่นเด้ โอ้โหยเนาะ เอื้อย 13 ปี น้องก็สิอยู่ราวๆ 9 ปี 10 ปีแม่นบ่ คนอยู่ในบ้านซุมข้อยเนี่ยนะ บ้านเกิดเมืองนอนข้อยอยู่บ้านนอก ขนาดบ้านนอก 13 ปีก็ยังบ่ฮู้ครัวกินดอก บ่ฮู้ดอก มีแต่ไปกำลังเฮียนตักน้ำ กำลังเฮียนตักน้ำ กำลังเฮียนนึ่งข้าว อ๊ะอายก็อยู่ในเกณฑ์อยู่นี่แหละ แต่ว่าเป็นคนอยู่ในเมืองนี่แตกต่างจากสมัยก่อน ก็กำลังเฮียนแต่งอยู่ครัวกินซ่อยอาวซ่อยอาซ่อยพ่อซ่อยแม่ เพื่อสิแบ่งเบาภาระ มื้อได้ว่างจากการทำงานฮ้องเพลง ก็สิมาซ่อยดูแลน้องๆ แต่งอยู่ครัวกินจั่งซั้นแหละท่านผู้ชมเอ้ย ก็บ่เป็นหยังดอก ข้อยน่ะก็เป็นคือกัน จืนไข่เนาะ จืนไข่กับไม้ บ่มีผู้ใดดอกลงมือเฮ็ดครั้งแรกมันสิเป็นเลย จืนไข่ ตำบักหุ่ง ข้อยก็บ่เป็นกินได้ ตำบักหุ่งก็บ่ฮู้ปรุงดอก โดยเฉพาะคือจืนไข่นี่ ผู้ใดแน่เคยผ่านคืออ้าย ข้อยก็ผู้หนึ่งเคยเป็น ไฟไหม้อีหลี ดำปี้ดำปึก แต่ก็กินเนี่ย กิน แล้วครั้งสองครั้งสามไปก็เริ่มฮู้แล้ว เริ่มฮู้ไฟอ่อนไฟแฮง เริ่มฮู้จะคนจับจังหวะปิ้น ตอนเวลานาทีเท่าใด เริ่มเดาคาดเดาได้ท่านผู้ชม หลังจากอ้ายโพสต์เคลื่อนไหว 11 ชั่วโมง พวกเจ้าฮู้บ่ คนกดไลค์เป็น 1,500 คนกดแชร์เป็น 20-30 แชร์ คนเข้ามาคอมเมนต์เกือบเป็นร้อย เดี๋ยวไปฟังความคิดความเห็น FC แฟนคลับสิว่าจั่งใด ต่อบอสน้อยอ้ายทอดไข่ไหม้ให้น้องกินนี่ พ่อวีรยุทธ หนูทอดทิ้ง ใช่ไหมลูก ว่าซั่น ผู้ต่อมาก็บอกว่า มื้อหน้าทอดใหม่ มันต้องมีแหละ วันที่มันลงตัว ถูกต้องแล้ว คนนี้บอกว่า เอ็นดูพี่สาวน้องสาว ว่าซั่นเด้ ทอดใหม่ลูก ว่าซั่น เอ็นดูพี่น้อง ปิดแก๊สด่วนเลยสาวน้อย ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ทอดใหม่ลูกคนเก่ง ทอดใหม่ลูกคนเก่ง ว่าซั่นเด้ ทอดให้น้องใหม่ค่ะ ว่าซั่น คือบ่ให้น้องทอด ฮ่าๆ น้องยังเฮ็ดบ่ได้แล้ว น้อง 9 ปี 10 ปี ไหม้คือกันแหละ คนเฮามันต้องผิดพลาดกันได้จ้า คนเก่ง ทอดใหม่เด้อจ้า คนเก่ง หนูทำได้อยู่แล้วลูก ว่าซั่นเด้ สร้างตำนานอีกแล้วลูกสาว ทำไปเรื่อยๆ นะ เดี๋ยวหนูก็ทำได้ลูก ว่าซั่นเด้ น้องคือสิดีใจได้กินทอดไข่ฝีมือพี่สาว เอาใหม่ เอาใหม่ลูก ว่าซั่น เอ็นดูพี่สาว อยากทอดไข่ให้น้องกินอร่อย ว่าซั่นเด้ ทำใหม่ ว่าซั่นเนาะ ผู้นี้เด้ว่าจั่งใด ไข่ไหม้ก็ทอดใหม่ลูก เอาเยิ่มๆ แบบที่หนูมักเลย ว่าซั่นเด้ อุ๊ย น่าฮักจังเลย ความตั้งใจของพี่ที่รักน้อง ว่าซั่นเด้ อีหล่าทอดใหม่ก็ได้ลูกเอ้ย ว่าซั่น ทอดทิ้งใช่ไหม ไม่ใช่ทอดไข่ ทอดให้น้องใหม่ค่ะพี่สาว พี่น้องน่ารักจัง อันนี้คือส่วนหนึ่งของคำคิดคำเห็นของพ่อๆ แม่ๆ FC แฟนคลับของอ้ายเด้อ หลังจากฮู้ข่าวๆ ว่าอ้ายทอดไข่ไหม้เพื่อจะให้น้องสาวกิน โอ้โห ความหวังดี แต่กลายไปเป็นน้องจักสิกินได้บ่กินได้ ครั้งแรกมันก็ต้องเป็นแบบนี้ เดี๋ยวมีครั้งที่สอง ครั้งที่สาม เดี๋ยวอ้ายจะกลายผู้หนึ่งที่ดูแลน้องๆ ในเสียงวิหกแน่นอน พ่อๆ แม่ๆ เห็นคลิปนี้แล้วพวกเจ้ารู้สึกจั่งใด สงสารอ้ายบ่ อยากส่งกำลังใจไปหาอ้าย คอมเมนต์มาได้ทางใต้คอมเมนต์ ขอคนละหนึ่งไลค์ หนึ่งแชร์ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี